హరే కృష్ణ. భక్తులందరికీ స్వాగతం. 18 రోజుల గీత క్లాసెస్లో మనకిది 15వ అధ్యాయము, పురుషోత్తమ యోగం చూద్దాం ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ పురుషోత్తమ యోగము అంటే, పురుషోత్తముడు అంటే పురుషులలోకి ఉత్తముడు అని అర్థము. అయితే అది ఎవరు అంటే భగవంతుడు. ఇక్కడ మనం ఆ విషయాన్ని ఈ యోగంలో కొన్ని ముఖ్య విషయాలు చూద్దాము. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధఃశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేత్. భగవానుడు పలికాడు, వేళ్ళు పైకి కొమ్మల క్రిందికి వేదమంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడినది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలుసుకున్నవాడు అని చెప్పి ఇక్కడ ఈ వృక్షము ఏమిటి అంటే, ఈ అశ్వత్థ వృక్షము వ్రేళ్ళు మామూలుగా ఉండే తల్లక్రిందులుగా ఉంటే ఎలా ఉంటుందో అలా ఉన్నది. అయితే ఇది తల్లక్రిందులుగా దేని మీద ప్రతిబింబిస్తోంది? సామాన్యంగా నీటిలో ప్రతిబింబవచ్చు, కానీ ఇది కోరిక అనే నీటి మీద ప్రతిబింబిస్తోంది అని మనం ఇక్కడ ముఖ్యంగా తెలుసుకోవాల్సినటువంటి విషయము. సో ఇది ఇక్కడ ఈ చెట్టు ఇదంతా భౌతిక ప్రపంచానికి నిదర్శనం. ఈ మర్రి చెట్టు, ఈ అశ్వత్థ వృక్షం ఏమిటి అంటే భౌతిక ప్రపంచం అనుకోండి. అయితే పైన ఉన్నదేమో ఆధ్యాత్మిక ప్రపంచం, కింద తల్లక్రిందులుగా ఉన్నది భౌతిక ప్రపంచం అన్నమాట. సో ఆ మామూలుగా ఉండే ఈ చెట్టు ఆధ్యాత్మిక ప్రపంచంలో మామూలుగా ఉండే ఈ చెట్టు ఈ కోరిక అనేటటువంటి ఈ నీటిలో అంటే నీరు అని అంటున్నాము, కానీ బేసికలీ ఆ నీరు ఏమిటి అంటే ఇక్కడ ఈ విషయంలో కోరిక, డిజైర్, కామం. సో ఈ కోరిక వలన ఈ భౌతిక ప్రపంచం అంతా కూడా ఈ కోరిక మీదే ఆధారపడి ఉంది. అంటే ఆధారపడి ఉండటం కాదు, ఈ కోరికలోనే ఇలా తలకిందులైపోయింది అని అర్థం అన్నమాట. సో ఇదంతా కూడా కోరిక, ఈ కోరికలో అది ప్రతిబింబిస్తోంది తల్లక్రిందులుగా ఈ భౌతిక ప్రపంచము. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో అందరికీ కూడా కోరికలే ఉంటాయి కాబట్టి ఈ త్రిగుణాలకు బద్ధులమై అందరికీ కోరికలే ఉంటూ ఉంటాయి. సో ఆ విషయాన్ని ఇక్కడ మనం చూస్తున్నాము. రెండవ, అయితే ఈ వృక్షాన్ని తెలుసుకున్నవాడే వేదాలను తెలుసుకున్నవాడు అని చెప్పేసి చెప్తున్నారు. సో ఆధ్యాత్మిక ప్రపంచం ఉంటుంది పైన, ఆ తర్వాత అక్కడ నార్మల్గా ఉంటుంది, కానీ ఈ కోరికలో ప్రతిబింబించేసరికి అది భౌతిక ప్రపంచానికి వచ్చి ఇలా తల్లక్రిందులు అయిపోతుంది. సో అధశ్చోత్వం ప్రసృతాశ్చ శాఖా
अध अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धविषयप्रवाला अधश्च मूल्यानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषया प्रवाला अधश्च मूल्या అనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఈ వృక్ష యొక్క కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ కిందికి పైకి విస్తరించి ఉంటాయి. సో ఈ కొమ్మలన్నీ దేనితో, ఇదేమో నీటి కోరికలో ప్రతిబింబిస్తోంది. అది ఒక ముఖ్య విషయం గుర్తుంచుకోవాల్సింది. రెండో ముఖ్య విషయం ఏమిటి అంటే 3 గుణాలతో పోషించబడుతోంది. ఈ ప్రకృతిలోని ఉన్న 3 గుణాలతో అది పోషించబడుతోంది. ప్రకృతిలో ఉన్న 3 గుణాలు ఏమిటో మనకు తెలుసు. ఏమిటి? సత్వరజ తమో గుణాలు. సో ఈ వృక్షం దేనితో పోషించబడుతోందిట? ఈ 3 గుణాలు సత్వరజ తమో గుణాలతో పోషించబడుతోంది. అంటే ఈ భౌతిక ప్రపంచంలో అన్నీ కూడా ఈ సత్వరజ తమో గుణాలతోనే నిండి ఉన్నాయి అని అర్థం అన్నమాట. ఆ 3 గుణాలచే పోషించబడటము అని అంటే. సో కొమ్మలన్నీ కూడా కనపడే ఈ కొమ్మలన్నీ ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలు అని చెప్పేసి మనము చెప్పుకున్నాం. ఇంద్రియ విషయాలంటే మన కళ్ళకు కనిపించేది, చెవులకు వినిపించేది, తర్వాత ముక్కుకు వాసన తెలిసేది, చర్మానికి టచ్ స్పర్శ తెలిసేది, ఇవన్నీ కూడా ఇంద్రియ విషయాలు. ఈ వృక్షం వేర్లు కింది ముఖంగా కూడా వెళ్తూ మానవ సమాజం యొక్క కర్మానుబంధీని మనుష్యలోకి, మనుష్యులందరినీ లోకంలో కర్మబంధులను చేస్తూ ఉన్నాయి. అధశ్చ మూల్యాన్ అనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఈ వేళ్ళన్నీ కూడా కింది ముఖంగా వెళ్తూ ఇలా ఇవన్నీ కూడా కామ్యకర్మలకు మనుష్యులను బంధించి వేస్తున్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇదేమో కోరిక అనే నీటి మీద ప్రతిబింబిస్తోంది. అది మొదటి పాయింట్. 2, ఇది దేనితో పోషించబడుతోంది ఈ వృక్షము అంటే 3 గుణాలతో. సత్వరజ తమో, భౌతిక ప్రకృతిలోని 3 గుణాలు అవి ఏమిటంటే సత్వరజ తమో గుణాలతో పోషింపబడుతోంది. తర్వాత ఈ కొమ్మలన్నీ ఏమిటి? అవన్నీ కూడా ఇంద్రియ విషయాలు. అంటే మన కంటికి కనిపించేది అంటే స్పర్శ రూప రసగంధ అని చెప్పుకున్నాం. స్పర్శ, తర్వాత రూపం కంటికి కనపడుతుంది, రసం అంటే నోటికి రుచి తెలుస్తుంది, గంధ అంటే ముక్కుకు వాసన తెలుస్తుంది, శబ్ద అంటే శబ్దము చెవులకు వినిపించేది. ఇవన్నీ కూడా ఇంద్రియ విషయాలు. ఈ వృక్షము వేర్లు కింది ముఖంగా కూడా వెళ్తూ ఈ వేళ్ళన్నీ కూడా కామ్యకర్మలకు సూచిస్తాయి. మనం ఎలా బంధీలం అయిపోతున్నాము అన్నట్లుగాను. సో అది ఈ అశ్వత్థ వృక్షం గురించి మనం తెలుసుకోవాల్సింది. పైన అసలు ఇది ఆధ్యాత్మిక ప్రపంచంలో మామూలుగా ఉండే ఈ వృక్షం ఈ కోరిక అనే నీటిలో ప్రతిబింబించి ఇలా తలకిందులుగా ఉంటుంది. తర్వాత తలకిందులైన తర్వాత దేంతో పోషించబడుతుంది ఈ వృక్షం? ఇది ఎక్కడ తలకిందులుగా ఉండేది? భౌతిక ప్రపంచంలో. ఆధ్యాత్మిక ప్రపంచంలో మామూలుగానే ఉంటుంది. కోరిక వచ్చేటప్పటికి ఆ నీటిలో ప్రతిబింబించింది తలకిందులు అయిపోతుంది. తలకిందులుగా ఆధ్యాత్మిక ప్రపంచంలో అయిపోయిన తర్వాత 3 గుణాలతో పోషించబడుతూ ఉంటుంది, సత్వరజ తమో గుణాలతో. చెట్లు ఆకులన్నీ ఇంద్రియ విషయాలు, శబ్దరూప స్పర్శ రసగంధాలు. తర్వాత ఈ వ్రేళ్ళన్నీ కూడా కామ్యకర్మలు. ఏ కామ్యకర్మలతో అయితే మనము బంధీలమవుతామో అవి ఈ వేళ్ళన్నీ కూడా కిందకి వస్తూ ఆ కామ్యకర్మలను సూచిస్తూ ఉన్నాయి. అధశ్చ మూల్యాన్ అనుసంతతాని. సో క్రిందికి వెళ్ళే ఈ వేళ్ళు దేన్ని సూచిస్తున్నాయి? అనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. లోకంలో మనుషులందరినీ కర్మకు బంధితులను చేసేటటువంటి
దాని అటువంటి విషయాన్ని ఇవి సూచిస్తున్నాయి ఈ వ్రేళ్ళు. అది అశ్వత్థ వృక్షము. మళ్ళీ ఒకసారి ఇక్కడ మామూలు వృక్షం ఎలా అయితే ప్రతిబింబిస్తోందో కోరిక అనే నీటిలో ఈ అశ్వత్థ వృక్షము ప్రతిబింబిస్తోంది అని మనకి ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇక్కడ డిజైర్ అంటే కోరిక, దానిలో ఇదిగో వృక్షం అంతా తల్లక్రిందులుగా ఉంది. ఏమిటి వృక్షం? ఈ తల్లక్రిందులుగా ఉన్నది భౌతిక ప్రపంచంలో ఉన్న వృక్షం. అదే ఆధ్యాత్మిక ప్రపంచంలో మామూలుగానే ఉంది పైన. కోరిక వచ్చేసప్పటికి ఈ భౌతిక ప్రపంచంలో తల్లక్రిందులు అయిపోయింది. సో తల్లక్రిందులు అయితే అన్నిట్లోకి భౌతిక ప్రపంచంలో పైన ఉన్నది ఏదనుకున్నాము? బ్రహ్మలోకం. సో అందుకని ఇక్కడ బ్రహ్మను చూస్తున్నాం. పైన వ్రేళ్ళు పైన ఉన్నాయి, ఆకులు కింద ఉన్నాయి. బ్రహ్మ ఈ భౌతిక ప్రపంచంలో పై ప్లానెట్లో బ్రహ్మ ఉన్నారు. ఆ తర్వాత అన్నీ ఊర్ధ్వలోకాలు అంటే పైలోకాలు ఉన్నాయి. ఏది? ఈ మహాలోకము, తర్వాత తపోలోకము, ఈ ఇంద్రలోకము, ఇవన్నీ కూడా ఇక్కడ ఉన్నాయి. సో పైన ఉండేదంతా కూడా ఈ ఊర్ధ్వలోకాలు. మధ్యలో ఉన్నది మనుష్యలోకం, భూలోకం మధ్యలో ఉంది. ఇక్కడ కిందకు వచ్చేసరికి జంతురాజ్యం అంటే మన జంతులోకాలు, కింద ఉండేది అధలోకాలు ఉన్నాయన్నమాట. సో భౌతిక ప్రపంచం అని మనం ఈ చెట్టును అనుకుంటే, మనం భౌతిక ప్రపంచాన్ని గోలోక చాట్లో చూసాము. పైనన్ని ఊర్ధ్వలోకాలు, పైలోకాలు, మధ్యలో భూలోకం, ఇక్కడ మనుషులు కనపడుతున్నారు. ఇదంతా కింద మనకు జంతురాజ్యం, కింది లోకాలు కనపడుతున్నాయి. నరూపమస్యేహ తథోపలభ్యతే నాతో న చాదిర్న చ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతానా నివర్తంతి భూయ తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. ఈ వృక్షం యొక్క నిజరూపం లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయం ఈ లోకంలో ఎవరు కూడా తెలుసుకోలేరు. కానీ లోతుగా నాటుకున్న వేళ్లతో విలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో ఖండించి వెయ్యాలి. అది ఇక్కడ ముఖ్యమైనటువంటి పాయింట్. అంటే కోరిక అనేది మనం జయించాలి అంటే ఈ వృక్షం యొక్క బేసిస్ దేని మీద ఆధారపడిది నిలిచి ఉంది అంటే కోరిక మీదే నిలిచి ఉంది. కాబట్టి ప్రతిబింబిస్తోంది, నిలిచి లేదు, ప్రతిబింబిస్తోంది. కాబట్టి వైరాగ్యం అనే ఖడ్గంతో గనక మనం దానిని దృఢచిత్తంతో, వైరాగ్యంతో దానిని ఖండించి వేస్తే ఆ తరువాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. సో ఎవరి నుంచి సమస్తం ఆరంభమైందో, మళ్ళీ ఎవరి నుంచి అయితే అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. సో ఈ అశ్వత్థ వృక్షం తలకిందులుగా ఈ భౌతిక ప్రపంచంలో ఉన్నదానిని, దీని యొక్క నిజరూపం అసలు ఎవరికి తెలియదు. అంటే ఈ భౌతిక ప్రపంచం యొక్క నిజరూపం, దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయం ఈ లోకంలో ఎవరికి కూడా తెలియదు. కానీ లోతుగా నాటుకుని వేళ్లతో సహా విలసిల్లుతోన్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో భగవంతుడిని శరణు వేడి మనము దృఢ చిత్తంతో వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. అలా భగవంతుని తరువాత మనం శరణు వేడితే అప్పుడు మనకు ఈ పరమపదం అనేది లభిస్తుంది అని చెప్పేసి చెప్తున్నారు. అంటే ఈ కోరిక నుంచి మనము విముక్తి పొంది భగవంతుణ్ణి పొందవచ్చు.
సో ఏ రకంగా మనం ఈ అశ్వత్థ వృక్షాన్ని దాటుకుని వెళ్ళవచ్చు పరమపదానికి అంటే మనము దృఢచిత్తంతో వైరాగ్యం అనేటటువంటి అంటే ఆ కోరికను మెల్లమెల్లగా వదిలించుకోవటం, ఆ వైరాగ్యం తెచ్చుకొని అదే ఖడ్గం, ఆ వైరాగ్యం అనే ఖడ్గంతో దాన్ని ఖండించి వేసి ఆ తరువాత మనం పునర్జన్మ లేకుండా చేసే పరమపదాన్ని మోక్షాన్ని వెతకాలి. సో ఎలా? ఆ తరువాత వైరాగ్యంతో ఆ పరమ పురుషుణ్ణి శరణు వేడి అని చెప్తున్నారు. నిర్మాణమోహ జిత సంగదోష ఆధ్యాత్మనిత్య వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంఘై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో మిథ్య గొప్పతనం, నిర్మాణం, మోహ, జితసంగ దోష అంటే ఈ అనురాగ దోషాన్ని జయించి ఆధ్యాత్మ నిత్య వినివృత్త కామ. సో నిత్యమైన ఈ ఆధ్యాత్మతను, ఆత్మ జ్ఞానాన్ని ఎవరైతే ఈ నిత్యమైనటువంటి ఆత్మను అర్థం చేసుకున్నవారు, వినివృత్త కామ కోరికలన్నిటినీ విడిచిపెట్టిన వారు, వినివృత్తం చేసుకోవటం కామాన్ని, కోరికని. ద్వంద్వైర్విముక్త అంటే ద్వంద్వాల నుంచి ఎవరైతే విముక్తులవుతారో, ద్వంద్వాలు అంటే సుఖ దుఃఖాలు, రాగద్వేషాలు, ఇవన్నీ కూడా ద్వంద్వాలు. అంటే ఒకటి ఈ భౌతిక ప్రపంచంలో మనకి ఇష్టమైనది, ఒకటేమో మనకి ఇష్టం లేనిది. అంటే ఇష్టం, రాగము, ద్వేషము, వాటికి ప్రతీకలు ఏంటి? సుఖము, దుఃఖము, అలాగూ. తరువాత కీర్తి, అకీర్తి, మానము, అవమానము, ఇవన్నీ ఒకటి అంటే మనకి ఇష్టము, రెండవదంటే మనకు అయిష్టము. అంటే ఒక దాని మీద రాగము, రెండో దాని మీద ద్వేషము. సో అందుకని వీటిని ద్వంద్వాలు అన్నారు. రెండు ఒకటి ఇష్టం కలిగించేది, రాగం కలిగించేది, ఒకటి ద్వేషం కలిగించేది. సో ఈ ద్వేషాలు, ఈ రాగాలు, ఈ ద్వంద్వాలన్నిటి నుంచి విముక్తులవ్వాలి. ఏదైనా ఒకే రకంగా చూడగలగాలి. స్థితప్రజ్ఞుల లక్షణాలు అవి అలవర్చుకోవాలి. మనం ఇవన్నీ స్థితప్రజ్ఞతలో చూసాము. సో ఈ ద్వంద్వాలు, సుఖ దుఃఖాలు నుంచి అతీతులై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో పరమ పురుషునికి ఎవరైతే ఎవరైతే శరణు పొందుతారో, శరణు వేడుతారో వాళ్ళు ఆ పదం అవ్యయం, ఆ నాశనం లేనటువంటి ఆ పరమ బ్రహ్మపదాన్ని పొందుతారు. సో మళ్ళీ ఒక్కసారి నిర్మాణమోహ జిత సంగదోష. సో ఆధ్యాత్మ నిత్య వినివృత్త కామ. సో ఈ మోహము, ఇటువంటి అనురాగ దోషాలు, వీటన్నిటినీ కూడా జయించి ఆ ఆధ్యాత్మ నిత్యమైనటువంటి ఈ ఆత్మను అర్థం చేసుకున్న వాళ్ళు, కోరికను నివృత్తి చేసుకున్న వాళ్ళు, ఆ తరువాత ద్వంద్వాల నుంచి విముక్తి చెందిన వాళ్ళు, సుఖ దుఃఖాల వంటి ద్వంద్వాల నుంచి విముక్తి చెందిన వాళ్ళు, గచ్చంత్యమూఢ ఎవరైతే శరణు వేడుతారో వాళ్ళు పదమవ్యయం తత్, వాళ్ళు శాశ్వత బ్రహ్మపదాన్ని, ఆ బ్రహ్మపదాన్ని పొందుతారు అని చెప్తున్నారు. సో ముఖ్యమైనది ఏమిటి అంటే ఈ మోహాన్ని, రాగద్వేషాలను జయించాలి. ఆత్మతత్వాన్ని అర్థం చేసుకుని ఈ ద్వంద్వాలను నుంచి బయటపడి భగవంతుణ్ణి శరణు వేడితే బ్రహ్మపదాన్ని చేరుకోవచ్చు. న తద్భాసయతే సూర్యో న శశాంకో న పావక యద్గత్వా న నివర్తంతే తద్ధామా పరమం మమ. సో అట్టి నా దివ్యధామము ఎలా ఉంటుంది? తద్ధామ పరమం మమ, అది నా యొక్క దివ్యధామము ఇలా ఉంటుంది. నా తద్భాసయతే సూర్యుడు వెలను భాషించదు, వెలుగొందదు. అంటే సూర్యుడి వెలుగుతో కాదు అది ప్రకాశించేది. న శశాంకో న పావక,
అలాగే చంద్రుడితోనూ కాదు, నా పావక అగ్నితోనూ కాదు. సో ఇంకా మరి యద్గత్వాన నివర్తంతే. సో ఈ నా యొక్క పరమపదము వేటి వల్ల కూడా ప్రకాశింపబడదు. సూర్యుడితో కానీ, చంద్రుడితో కానీ, అగ్నితో కానీ, విద్యుత్తు కానీ దేనితో కూడా అది ప్రకాశింపబడటం లేదు. సో యద్గత్వాన నివర్తంతే, అటువంటి ఆ ప్రదేశాన్ని తద్ధామ పరమం మమ. సో అటువంటి నా యొక్క ధామాన్ని చేరుకున్న వాళ్ళు మళ్ళీ కూడా నా నివర్తంతే, తిరిగి భౌతిక ప్రపంచంలోకి రారు. ఎవరికైతే అది సంప్రాప్తమైందో వారు తిరిగి ఈ భౌతిక ప్రపంచానికి రారు. నా నివర్తంతే అంటే తిరిగి రారు. సో మోక్షాన్ని పొందిన వాళ్ళు మళ్ళీ ఈ భూప్రపంచానికి ఇంకా రారు అని చెప్తున్నారు. సో ఎలా ఉంటుంది ఆ దివ్యధామం అంటే, నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. అంటే ఏమిటి? భగవంతుడి స్వయం ప్రకాశం అది. సో ఇవన్నీ అక్కర్లేదు అక్కడ వెలుగు రావటానికి. మన భూప్రపంచంలో అంటే చంద్రుడో సూర్యుడో అగ్నో ఎలక్ట్రిసిటీ విద్యుత్తో కావాలి ప్రకాశం చేయాలి అంటే, ఈ ప్రపంచాన్ని ప్రకాశవంతం చేయాలి అంటే. కానీ భగవంతుడి ధామానికి ఆయనే స్వయం ప్రకాశకులు కాబట్టి ఏది అవసరం లేదు. అటువంటి ఆ పరంధామాన్ని చేరుకుంటే అది అంతా కూడా కాంతితోనే నిండి ఉన్న ఆ ధామాన్ని చేరుకుంటే మళ్ళీ ఎవరు కూడా తిరిగి ఈ భూప్రపంచంలోకి రానవసరం లేదు, రారు అని ఈ శ్లోకాల్లో చెప్తున్నారు. ఇది కూడా ముఖ్య శ్లోకం. 15వ అధ్యాయంలో చాలా ముఖ్య శ్లోకాలు ఉన్నాయి. సో మీరు వీలైనంత వరకు ఇది ఒక ముఖ్య శ్లోకం. మనం ఇప్పుడు చూసింది, ఇప్పుడు చూడబోయేది కూడా ముఖ్య శ్లోకమే. మమైవాంశో జీవభూతం జీవభూత సనాతన మన షష్ఠాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. మమైవాంశో జీవలోకే జీవభూత సనాతన మన షష్ఠాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. మమైవాంశో జీవలోకే, ఈ లోకంలో ఉన్న జీవులందరూ, భౌతిక ప్రపంచంలోని ఈ జీవులందరూ మమైవాంశ, నా యొక్క అంశలే. తర్వాత జీవభూత సనాతన, ఈ జీవభూతాలందరూ కూడా అన్ని జీవరాశులు ఈ సనాతనమైనటువంటి అంటే ఆత్మలు అన్నీ కూడా నా అంశమే. ఈ భౌతిక ప్రపంచంలో ఉన్న ఈ జీవరాశులన్నీ కూడా సనాతనంగా ఉన్న ఈ ఆత్మలు నా యొక్క అంశలే. మన షష్ఠాని ఇంద్రియాణి, మనస్సుతో కలిపి 6 ఇంద్రియాలు 5, మనస్సుతో కలుపుకుంటే 6. ప్రకృతి స్థాని కర్షతి. సో వాళ్ళంతా కూడా ఈ భౌతిక ప్రపంచంలో బద్ధులైపోయి ఈ ఇంద్రియాల వల్ల కర్షతి, కష్టాలు పడుతున్నారు, స్ట్రగుల్ అవుతున్నారు అని చెప్పి ఈ భౌతిక ప్రపంచ పోరాటంలో మునిగి ఉన్నారు. ఈ దేని వలన అంటే ఇంద్రియాలు ప్లస్ మనస్సు, వీటితో ఈ 6టితో కలిపి అని. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు. మమైవాంశో జీవలోకే, నా యొక్క అంశలే ఈ భౌతిక ప్రపంచంలో జీవభూతాలు అన్నీ కూడా సనాతనమైన జీవభూతాలు. అంటే సనాతన జీవభూతాలు అంటే జీవభూతాల్లోని ఆత్మల గురించి చెప్తున్నారు. ఆత్మలన్నీ సనాతనం కాబట్టి అవన్నీ కూడా అన్ని జీవరాశుల ఆత్మ నా యొక్క అంశే అని చెప్తూ, మనస్సుతో సహా ఈ 6 ఇంద్రియాలతో వీళ్ళంతా కూడా ఈ ప్రకృతిలో అవస్థలు పోరాటం సాగిస్తున్నారు, కష్టపడుతున్నారు. మళ్ళీ ఒకసారి మనకు 5 ఇంద్రియాలు గుర్రాలని, ఈ కళ్యాల మనస్సు అని, ఈ బుద్ధి సారథి అని, లోపల ఉన్నది ఆత్మ అని ఇంతకుముందు చూసాము. ఇక్కడ మళ్ళీ ఆ చిత్రాన్ని చూపిస్తున్నారు. సో ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వత అంశాలు. కానీ బద్ధ జీవనం కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో, మనస్సుతో పాటు అని, మనస్సును కలిగి ఉన్నాను కాదు, అంటే మనస్సుతో సహా 5 ప్లస్ మనస్సు 6 ఇంద్రియాలతో వీళ్ళిలా
ఈ భౌతిక ప్రపంచంలో బద్ధులైపోయి ఇలా అవస్థలు పడుతున్నారు. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వర గృహీత్వైతాని సంయాతి వాయురంధాని వాశయాత్. వాయువు వాసనను ఒక చోట నుంచి, ఎలా అయితే గాలి వాసనను ఒక చోటు నుంచి ఒక చోటుకి తీసుకువెళ్తూ ఉంటుంది. మనము ఇక్కడుంటే అక్కడెక్కడో పూల చెట్టు ఉంటే మనము ఒక 4-5 అడుగులు, ఒక్కోసారి 10 అడుగుల దూరంలో ఉన్న మనకు వాసనలు తెలుస్తూ ఉంటాయి. అది ఎలా? గాలి ఆ వాసనలను మోసుకురాబట్టి. అలాగే గాలి ఎలా అయితే ఈ వాసనలను మోసుకుని ఒక చోటు నుంచి ఒక చోటుకి తీసుకువెళ్తుందో, మన యొక్క భావాలు, మన ఈ జీవితంలో, ఈ జన్మలో మనము మైండ్లో, మన మనసులో ఉన్న స్ట్రాంగ్ ఇంప్రెషన్స్ ఏవైతే మన ఇష్టాలు అయిష్టాలు, గాఢంగా కొన్ని భావాలు ఉంటాయి ప్రతి వాళ్ళకి లోపల, ఈ ఇంద్రియాల వల్ల మనస్సు వల్ల కలిగిన భావాలు. ఆ భావాలు ఒక శరీరం నుంచి ఒక శరీరంలోనికి జీవుడు తీసుకువెళ్తాడు. అదే మన వాళ్ళు వాసనలు అంటారు. గాలి వాసనను తీసుకువెళ్ళినట్టు మనం ఈ భావాలను తీసుకువెళ్తాం. కాబట్టి మన వాళ్ళు కొందరు ఈ వాసనలు ఎక్కడికి పోతాయి అంటే పూర్వజన్మ నుంచి అంత స్ట్రాంగ్గా ఉన్న భావాలు అవి మళ్ళీ జన్మలో కూడా వస్తూ ఉంటాయి అని చెప్పి, అలా జీవుడు తన విభిన్న భావాలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళ్తూ ఉంటాడు. గృహీత్వైతాని సంయాతి వాయుర్గంధ నివాశయాత్. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని దానిని తీసుకువెళ్తూ ఉంటాడు. వాయు వాసనను ఒక చోటు నుంచి మరొక చోటుకి తీసుకుని వెళ్ళినట్లుగా జీవుడు విభిన్న భావాలను ఒక శరీరం నుంచి మరొక శరీరానికి తీసుకువెళ్తాడు అని చెప్పి, సో ఆ విధంగా వేరొక శరీరాన్ని తీసుకుని ఈ ఉన్న శరీరాన్ని విడిచిపెడతాడు. అది మనం ఇంతకు ముందే చూసాం. అయితే ఇక్కడ మనం కొత్తగా తెలుసుకున్న విషయం ఏమిటంటే, ఒక్కొక్కసారి భావాలు, అన్ని భావాలంటే మన జ్ఞాపకాలు కాదు, మన భావాలు, ఇంప్రెషన్స్ కొన్ని. అందుకే పుట్టుకతోనే కొంతమంది కొన్ని విషయాల పట్ల ఎక్కువ ఆసక్తిని చూపించటము, కొన్ని విషయాల పట్ల అనాసక్తిని చూపించటము చూస్తాం. దానికి కారణం ఏంటి? ఒకే కుటుంబంలో పెరిగిన 2 పిల్లలు, ఒకరికి ఒకటంటే ఇష్టం, ఇంకొకరికి ఇంకొకటంటే ఇష్టం. ఎందుకు అంటే అవన్నీ కూడా పూర్వజన్మ వాసనలను బట్టి అని చెప్తారు. తర్వాత శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే. జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకుని మనస్సుతో కూడి ఉన్న నిర్దిష్ట రకం, అంటే చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శ భావాన్ని పొందుతుంది. సో ఇలా వేరే శరీరం తీసుకున్న తర్వాత, స్థూల శరీరం అంటే మన కళ్ళ ముందు కనపడే ఈ స్థూల శరీరం తీసుకున్న తర్వాత మనస్సుతో కూడి ఉన్న నిర్దిష్ట రకం అంటే స్పర్శ, రూప, రసగంధాలు ఇవన్నీ కూడా పొందుతాడు. అంటే అతడు అందువల్లే ఒక ప్రత్యేక రకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. సో అంటే ఎవరి ఇష్టానికి తగ్గట్టు వాళ్ళు ఆ ఇంద్రియాలను ఆ ఇంద్రియాలు స్పందిస్తూ ఉంటాయి వాళ్ళ యొక్క భావాలను బట్టి, ఇష్టాలను బట్టి అని చెప్పి ఇక్కడ మనం అర్థం చేసుకోవాలి. సో ఆ భావాలన్నీ మనకి ఈ వాసనలు పూర్వజన్మ నుంచి వచ్చినాయి కాబట్టి పుట్టుకతోనే కొంతమందికి కొన్ని విషయాలంటే ఆశ, కొందరికి డాన్స్ అంటే ఇష్టం, కొందరికి మ్యూజిక్ అంటే ఇష్టం, ఇంకొంతమందికి ఇంకేదో ఇష్టం. సో ఇలా ఇవన్నీ ఏమిటి అంటే మన పూర్వజన్మ వాసనలను బట్టి మన ఇంద్రియాలు వాటికి మన చెవులు మ్యూజిక్ అంటే ఇష్టమైతే ఎక్కువ అటు వెళ్ళాలనిపిస్తుంది. అదే మనకు డాన్స్ అంటే ఇష్టం అంటే కళ్ళు ఎక్కువ డాన్స్ చూడాలి అని, అలా దాన్ని బట్టి మనసుకి డాన్స్ నేర్చుకోవాలనే కోరిక కలిగించటము, లేదంటే సంగీతం నేర్చుకోవాలనే కోరిక. సో ఈ ఇంద్రియ స్పందన కూడా మన యొక్క మనస్సులోని ఆ భావాలను బట్టి
ఉంటుంది. అందుకే ఒకే కుటుంబంలో పెరిగిన అందరూ కూడా వేరుగా ఉండే కారణం అది. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ ఉపశ్యంతి పశ్యంతి జ్ఞానచక్షుష. జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన వాడు ఇవన్నీ జ్ఞానచక్షువులతో చూడవచ్చు అని చెప్పేసి చెప్తున్నా. ఉత్క్రామంతం స్థితం వాపి భుంజానాం వా గుణాన్వితం. జీవుడు శరీరాన్ని ఎలా విడిచిపెట్టి ఈ ప్రకృతి త్రిగుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో, అంటే ఈ 3 గుణాల వలన మనము సత్వగుణం కానీ, రజోగుణం కానీ, తమో గుణం కానీ పొందుతాము. ఒకటే కాదు, ఒక్కొక్కసారి అన్నీ ఉంటాయి, కానీ కొన్ని ఎక్కువగా ఉంటాయి, కొన్ని తక్కువగా ఉంటాయి. సో ఏ గుణం ఉన్నా ఆ గుణానికి అనుగుణమైనటువంటి పనులు మనం చేస్తూ ఉంటాము. సత్వగుణంలో ఉంటే మంచి పనులు, తమో గుణంలో ఉంటే చెడు పనులు, రజోగుణంలో ఉంటే కోరికలు తీర్చుకునే పనులు, హడావుడిలో ఆందోళనలో ఆ కోరికలతో అలా ఉంటాము. బట్ విషయం ఏమిటి అంటే ఇక్కడ చెప్పేది, మనము చేసేటటువంటి ఈ గుణాలను అనుసరించి మనం చేసే మన కామ్య కర్మల వలన మనకు వచ్చే జన్మలో ఏ శరీరం అనేది నిర్ణయించబడుతుంది అని చెప్తున్నారు. కానీ ఈ విషయం జ్ఞానులు తెలుసుకోగలరు, కానీ విమూఢ నాను పశ్యంతి, మూర్ఖులు ఉన్నారంటే వాళ్ళు చూడలేరు ఈ విషయాన్ని. పశ్యంతి జ్ఞానచక్షుష, జ్ఞాననేత్రాలతో దీనిని చూడవచ్చు. అంతేగాని విమూఢత్వం, ఆ మూఢత్వంతో నిండి ఉన్నవాళ్ళు దీనిని చూడలేరు. నాను పశ్యంతి, చూడటానికి వాళ్ళకి తెలుసుకోలేరు. జ్ఞానచక్షువులతోనే ఈ విషయాన్ని చూడొచ్చు, అంటే అర్థం చేసుకోవచ్చు. ఏ విషయాన్ని? ఈ జీవుడు శరీరాన్ని విడిచిన తర్వాత మన యొక్క ఈ త్రిగుణ ప్రభావంతో మనకు ఈ గుణాన్వితమైనటువంటి దీనితో మనం ఏ రకమైన శరీరాన్ని అనుభవిస్తాము అన్నది, ఆ విషయాన్ని జ్ఞానచక్షువులతో చూడవచ్చు. కానీ విమూఢులు దానిని చూడలేరు. జీవుడు శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞాన చక్షువులతో ఇవన్నీ కూడా చూడవచ్చు అని చెప్తున్నారు. అంటే ఇక్కడ ఉదాహరణకి ఇంజిన్ పార్ట్స్ అన్నీ కరెక్ట్గా ఉంటేనే కారు స్టార్ట్ అవుతుంది. అంటే పార్ట్స్లో ఏదన్నా డిఫెక్ట్ అనేది ఉంటే కారు నడత కూడా అలాగే ఉంటుంది, సరిగ్గా ఉండదు. సో దానిని బట్టి అలాగే మనం కూడా మన నడత సరిగ్గా ఉంటే మనకు మున్ముందు జన్మలు కూడా సాఫీగా నడుస్తాయి అని చెప్తున్నారు. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతస. ఆత్మానుభూతిలో ఉన్న యోగులు దీనినంత స్పష్టంగా చూడగలరు. అసలు ఆత్మ అనేది నిజంగా అర్థం చేసుకోవటమే కాదు, అనుభూతి చెందగల యోగులు దీనిని వాళ్ళు స్పష్టంగా చూస్తారు. ఆత్మానుభూతిలో ఉన్న వాళ్ళు దీనిని క్లియర్గా చూడగలరు. ఏది? ఈ విషయాన్ని మనం ఇప్పుడు చెప్పుకున్నది ఏమిటి? ఈ శరీరం మన త్రిగుణ ప్రభావంతో మనకు ముందు జన్మలు లభిస్తాయి అన్న విషయాన్ని, ఇదంతా ఈ జనన మరణ చక్ర నుంచి తప్పించుకోవాలంటే ఈ వైరాగ్యం అనే వృక్షంతో, ఈ భౌతిక ఈ వృక్షాన్ని, వైరాగ్యం అనే ఖడ్గంతో ఈ వృక్షాన్ని ఖండించి పరమాత్మను శరణు వేడాలి. అప్పుడు మనకు పరంధామం దొరుకుతుంది అని ఈ విషయాలన్నీ కూడా
జ్ఞాని అయినటువంటి వాళ్ళు చూడగలుగుతారు. ఎందుకు అంటే ఇంకా ఈ శరీరం మన త్రిగుణాల ప్రభావం వల్ల చేసే పనుల వల్ల మనకు మళ్ళీ ఎలాంటి శరీరం వస్తుందనేది నిర్ణయింపబడుతుంది. ఇలాంటి విషయాన్ని కూడా ఈ జ్ఞానం అనేది ఉంటేనే ఆత్మానుభూతి అనేది ఉన్నవాళ్ళు స్పష్టంగా చూడగలరు. మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో లేని వారు ప్రయత్నించినా కూడా ఏం జరుగుతుందో వాళ్ళు చూడలేరు అని చెప్తున్నారు. సో ఇక్కడ మళ్ళీ మనకు ఇక్కడ చారియట్ రథం చూసాం కదా, ఇంద్రియాలు 5 ఇంద్రియాలు లాక్కు వెళ్ళటం, బుద్ధి కంట్రోల్ చేయటం, అది ఇక్కడ ఊరికినే చూపిస్తున్నారు. ఇంద్రియాలు, మనసు, బుద్ధి, ఆత్మ ఇవన్నీ. ఆ తర్వాత మనుషులు ఒక శరీరం నుంచి ఇంకో శరీరంలోకి వెళ్ళటము, ఆ తర్వాత గాలి కనుక మన భావాలను ఎలా తీసుకువెళ్తుందో ఆ భావాలు కూడా వెళ్తాయి అన్నది మనం ఇక్కడ చూస్తున్నాము. సో ఆత్మతో పాటు ఇలా స్ట్రాంగ్గా ఉండే ఇంద్రియ మనస్సు వల్ల కలిగినటువంటి ఆ భావాలు కూడా ఆత్మతో పాటు వేరే శరీరాల్లోకి వెళ్ళొచ్చు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టేటటువంటి సూర్యుని తేజస్సు నా నుంచే వస్తుంది. చంద్రుని వైభవం మరియు అగ్ని యొక్క తేజస్సు నాదేనని తెలుసుకో. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం. సో ఈ ప్రపంచం మొత్తాన్ని కూడా తేజోవంతం, జగత్తునంతా కూడా తేజోవంతం చేసేటటువంటి ఆ తేజస్సు, సూర్యుని యొక్క తేజస్సు నా నుంచి వస్తుంది. యచ్చంద్రమసి, అలాగే ఆ చంద్రుని యొక్క మరియు అగ్ని యొక్క తేజస్సు కూడా, తత్తేజో వాటి యొక్క తేజస్సు విద్ధి తెలుసుకో మామకం నాదే, నా నుండే వస్తోంది. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా ఉష్ణామి చౌషధీ సర్వా సోమో భూత్వా రసాత్మక. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను. శక్తి ద్వారా అవి భగవంతుడి శక్తితోనే అవి ఇలా ఉన్నాయి. కక్షలో అంటే స్పేస్లో ఇలా అన్నీ కూడా అంటే మనకి సైన్స్ ఇప్పుడు అర్త్ భూమి ఉంది అంటే అలా అన్నీ కూడా అలా తిరుగుతూ ఉన్నాయి అంటే ఒక్క నిమిషం మనం ఆలోచిస్తే ఆశ్చర్యకరం. ఎవరు వాటిని అలా వాటి స్థానంలో, పైగా అవి ఒక్కచోట నుంచుని కూడా లేవు. అవి ఒక స్టాండర్డ్, ఒక ప్రమాణమైనటువంటి నిర్ణీత పద్ధతిలో అవి చక్కగా తిరుగుతూ మళ్ళీ అన్నీ కూడా ఇక్కడ మన ప్లానెట్లో ఉన్న గ్రహాలన్నీ కూడా సూర్యుడు చుట్టూ కూడా తిరుగుతున్నాయి. మళ్ళీ మనం ఉదాహరణకు భూమిని తీసుకుంటే భూమి తనలో తను కూడా తిరుగుతోంది 24 గంటల్లో ఒక రౌండ్ వేసుకుంటూ. మళ్ళీ ఈ సంవత్సరంలో మొత్తం ఈ సూర్యుడికి ప్రదక్షిణ జరుగుతోంది. సో ఎవరు ఇంత పర్ఫెక్ట్గా ఒక్క సెకండ్ తేడా కూడా లేకుండా మనకు చేస్తున్నారు అని మనం ఆలోచిస్తే కానీ మనకు అసలు భగవంతుడు అనేవారు లేకపోతే ఇవన్నీ ఎలా జరుగుతాయి? ఇక్కడ క్లియర్గా ఆయన ప్రతి గ్రహంలోకి నేను ప్రవేశిస్తాను, నా శక్తి ద్వారానే అవి అలా కక్షలో ఉంటున్నాయి. నేను చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. సోమో భూత్వా రసాత్మక, ఆ సోమరసాన్ని నేను తయారు చేస్తాను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. మనము అంటే సోమరసం అంటే అది జీవన రసం అని అన్నట్లుగా, లైఫ్, ప్రాణం అన్ని అనుకోవాలి. ఆ రసాన్ని నేనే అన్నిట్లో పోస్తున్నాను, సరఫరా చేస్తున్నాను. అంటే చంద్రుడిగా అని చెప్పేసి
చెప్తున్నారు. ఇక్కడ మనము ఇంతకుముందు విభూతులలో నేను పక్షులలో గరుత్మంతుడినని ఇవన్నీ చాలా చూసాము ఉదాహరణలు. ఇక్కడ ఈ 15వ అధ్యాయంలో ఇంకొక కొన్ని విషయాలు చెప్తారు. ఇక్కడ మనకు ఈ శ్లోకంలో మనము తెలుసుకున్నది గోళాలు గ్రహాలన్నిటిలో నేను ప్రవేశిస్తాను అని చెప్తున్నారు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. తర్వాత ఇంకొక విషయం మధ్యలో చెప్తున్నాను, అందరూ ఇది గుర్తుంచుకోండి. రేపు మన క్లాస్కు ప్రభుజీ విజిట్కి వస్తారు కాబట్టి అంతా కూడా దయచేసి రేపు క్లాస్కి వచ్చి ప్రభుజీ ఆశీర్వాదం అందరం కూడా తీసుకునేటట్లు చూద్దాము. దయచేసి అందరూ కూడా రేపు క్లాస్ మిస్ అవ్వకుండా రండి. ఇది 14వ శ్లోకం. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. సో అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, మనకు ఆకలి వేసినప్పుడు జఠరాగ్నిని చల్లార్చుకుందాము ఇలాంటి మాటలు వింటూ ఉంటాము. ఆ జఠరాగ్ని అనేది డైజెస్టివ్ ఫైర్ అని మన ఇంగ్లీష్లో కూడా అంటారు. అంటే మన యొక్క జీర్ణ శక్తి అనుకోండి. మన మన యొక్క పొట్టలో ఉన్నటువంటి ఆ జీర్ణ శక్తి, ఆ జఠరాగ్ని, ప్రాణాపానవాయు అవన్నీ ఆ జఠరాగ్నిని నేనేను అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అహం వైశ్వానరో భూత్వ, సో నేనే ఆ జఠరాగ్నిని, ప్రాణినాం దేహమాశ్రిత ఈ శరీరాలలో ఉన్నటువంటి ఈ జఠరాగ్నిని నేనే. ప్రాణాపాన సమాయుక్త, ప్రాణ అపాన వాయువులతో కలిసి మనకు నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపచేస్తాను. సో ఈ ప్రాణాపానాలతో కలిసి ఈ వాయువులతో 4 రకాల ఆహారాలను నేనే జీర్ణింపచేసేది. 4 రకాల ఆహారాలు అని ఎందుకు అంటున్నాము అంటే, ఆహారాలు అనేవి భోజ్యాలు, తర్వాత నమిలేవి, త్రాగేవి, నాకేవి, ఇలా రకరకాలుగా ఉంటాయి. కాబట్టి మనకి ఇక్కడ ఉదాహరణలు కూడా చూపిస్తున్నారు. నమిలేవి, కొన్ని చీకేవి, కొన్ని త్రాగేవి, కొన్ని ఇట్లా ఈ 4 రకాల ఆహారాలు ఏ రకంగా తీసుకున్నా అవన్నీ కూడా ఆహారాలు. నేను వాటిని జీర్ణింపచేసేది నేనే. గ్రహాలలో నేనే ప్రవేశిస్తాను. అందరిలో ఉన్నటువంటి ఈ జఠరాగ్ని రూపంలో కూడా నేను ప్రతి జీవిలోనూ ఉన్నాను. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సో ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై నేనున్నాను. సర్వస్య చాహం హృది సన్నివిష్టో, సర్వస్య చ అందరిలోనూ అహం నేను, హృది వాళ్ళ హృదయాలలో, సన్నివిష్టో నేను వాళ్ళ స్థితుడనై లోపల వాళ్ళ లోపలే స్థితుడనై ఉన్నాను. మత్త స్మృతిర్జ్ఞానమపోహనం చ, నేనే స్మృతిని, నేనే జ్ఞానాన్ని, అపోహ కూడా నేనే. అంటే మతిమరుపు లాంటిది ఏమన్నా ఏదైనా భ్రమ కూడా నేనే. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో, అన్ని వేదాల ద్వారా, సర్వవేదాల ద్వారా తెలుసుకునేది నన్నే. అహం నన్ను, వేద్యో తెలుసుకునేది నన్నే. సర్వవేదాలు, అన్ని వేదాల ద్వారా తెలుసుకునేది నన్నే. వేదాంత కృద్వేద్ అంటే వేదాంతాన్ని, వేదాలను యొక్క కర్తను నేనే. వేద విదేవ చాహం అంటే వేదాల ద్వారా తెలుసుకునేవాడని కూడా నేనే. సో నువ్వు అన్ని వేదాల ద్వారా నువ్వు నన్నే తెలుసుకుంటావు. ఆ వేదాల యొక్క కర్తను నేనే,
ఆ వేదాలను తెలుసుకున్న వాడిని కూడా నేనేను. వేదాంతకృత్ వేదాలను వేదాల కర్తను, వేద విదేవ చాహం ఆ వేదాలన్నీ కూడా తెలుసుకున్న వాడిని కూడా నేనే అని ఈ శ్లోకంలో చెప్తున్నారు. మళ్ళీ సర్వస్య చాహం హృది సన్నివిష్టో ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. మత్త స్మృతిర్ జ్ఞానం అపోహనం చ నేనే స్మృతిని, జ్ఞానాన్ని, అపోహాన్ని కూడా నేనే. వేదైశ్చ సర్వైర్ అన్ని వేదాలు అహమేవ వేద్యో అన్ని వేదాలలోనూ నువ్వు అహమేవ నన్నే తెలుసుకుంటావు. వేదాంతకృత్ వేదాలను రచించిన వేదాల యొక్క కర్తను, తర్వాత వేద విదేవచ అంటే ఆ వేదాలను తెలుసుకున్న వాడిని అహం నేనే. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు అన్నీ కూడా కలుగుతాయి. వేదాల ద్వారా నన్నే తెలుసుకుంటావు. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్న వాడిని అని ఇక్కడ చెప్తున్నారు. ఇది ముఖ్య శ్లోకం. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు అనే రెండు రకాల జీవులు ఉన్నారు. క్షరుడు ఎవరు? వీళ్ళు ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు అంటే నాశనం ఉన్నవాళ్ళు, ఎప్పటికోప్పటికి అంతం. ఆధ్యాత్మిక ప్రపంచంలో ఉంటే అక్షరులు అంటే వాళ్ళు నాశనం లేని వాళ్ళు అని చెప్తున్నారు. అంటే ఈ రెండు రకాల జీవులు ఉన్నారు. భౌతిక ప్రపంచంలో వాళ్ళంతానేమో ఎప్పటికో అప్పటికి పుట్టారు అంటే అంతం కూడా ఉంటుంది. కానీ ఆధ్యాత్మిక ప్రపంచంలో ఉండే వాళ్లకు అక్షరులు, వాళ్లకు నాశనం అనేది లేదు. ఈ జీవరాశులు పతనం, ఇంకొక మాటలో చెప్పాలి అంటే పతనం చెందేవారు అంటే ఈ పొరపాట్లు చేస్తూ, కోరికలు తీర్చుకుంటూ, పాపాలు కానీ పొరపాట్లు కానీ తప్పులు చేస్తూ ఉండేవారు స్వతంత్రంగా భోగించాలనే కోరిక ఎప్పటికీ భౌతిక ప్రపంచంలోనే ఉంటారు ఇలాంటి వాళ్ళు. అలాగే పతనం చెందని వారు ఎవరు? ఎల్లప్పుడూ కృష్ణుడితో ఉండాలనే కోరిక, ఎప్పుడూ ఆధ్యాత్మిక ప్రపంచాన్ని విడిచిపెట్టరు. వీళ్ళు గోపాల బాలురు, తర్వాత గోపికలను చూపిస్తున్నారు. వాళ్ళు ఎప్పుడూ కూడా కృష్ణుడి యొక్క సాంగత్యాన్ని, భగవంతుడి మీదే తప్ప వారికి దేని మీద కూడా కోరిక లేదు. వాళ్ళు ఎప్పుడు ఆధ్యాత్మిక ప్రపంచంలోనే ఉండాలని కోరుకునేవాళ్ళు. సో వాళ్ళు అక్షరులు అని చెప్పేసి జీవరాశుల్లో రెండు రకాలు. అంటే కోరికల కోసమే జీవించేవాళ్ళు, భగవంతుడు ఆధ్యాత్మికత కోసం జీవించేవాళ్ళు, ఆధ్యాత్మిక ప్రపంచంలోనే ఉండాలనుకునేవాళ్ళు. రెండు రకాలు క్షరులు, అక్షరులు. ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభత్యవ్యయ ఈశ్వర. ఉత్తమ పురుషస్త్వస్య పరమాత్మేత్యుదాహృత. సో ఈ ఇద్దరితో పాటు యో లోకత్రయమావిశ్య బిభత్యవ్యయ ఈశ్వర. సో ఈ ఇద్దరు అశ్వరులు, నశ్వరులు, వీళ్ళిద్దరితో పాటు ఈ ప్రపంచాలలోకి ప్రవేశించి వాటిని భరిస్తున్నటువంటి నాశనరహితుడైన పరమేశ్వరుడు, పరమాత్మ. యో లోకత్రయమావిశ్యభి. సో పరమాత్మ అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. ఈ పురుషోత్తమ యోగ మీకు గుర్తుంటే ఈ అధ్యాయం యొక్క పేరు. సో ఇక్కడ పురుషోత్తముడు గురించి చెప్తున్నారు. సో ఈ అశ్వరులు, నశ్వరులు, అక్షరులు అని ఇద్దరున్నారు.
జీవరాశులు ఇద్దరితో పాటుగా ఈ 3 ప్రపంచాలలో వ్యాపించి ఈ అన్ని ప్రపంచాలను భరిస్తూ నాశనరహితుడైన పరమేశ్వరుడు దేవాది దేవుడు భగవంతుడు పరమాత్మ అయినటువంటి సర్వోత్తముడైన ఈ పురుషోత్తముడు ఇంకొకడు ఉన్నాడు. సో క్షరులు లాంటి జీవరాశులు, అక్షరులు, తర్వాత ఈ అందరినీ అంతటా వ్యాపించి ఉన్న పరమాత్మ అనేటటువంటి పరమ పురుషుడు ఉన్నారు. సో ఎవరున్నారు అన్న మాటకి చెప్తున్నారన్నమాట. ఈ 2 రకాల జీవులు ఉన్నారు, తర్వాత పరమాత్మ పురుషోత్తముడు కూడా ఉన్నాడు అని ఇక్కడ క్లియర్గా దేవుడు లేడు అని మనకి ఎవరికన్నా కానీ డౌట్ వస్తే, అంటే ఇక్కడ భగవంతుడే స్వయంగా అయిన పరమాత్మ అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. ఏది ఈ జీవరాశుల్లో 2 రకాలు, జీవరాశులతో పాటు పరమాత్మ ఉన్నాడు. జీవరాశుల్లో 2 రకాలు ఉన్నారు, క్షరులు, అక్షరులు. వారితో పాటు సర్వోత్తముడు, సర్వవ్యాపకుడు అయిన పరమపురుషుడు పరమాత్మ ఉన్నారు. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమ అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమ. సో క్షరుడు, అక్షరుడు ఇద్దరికీ నేను అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడనైన కారణంగా నేను ప్రపంచంలో వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. సో ఇంతకుముందు క్షరులు, అక్షరులు అనే 2 రకాల జీవరాశులతో పాటు పరమాత్మ, సర్వవ్యాపకుడైన పరమాత్మ ఉన్నాడు అని చెప్పారు. సో ఈ 3 ఉన్నారు, క్షరులు, అక్షరులు, పరమాత్మ, పురుషోత్తముడు. సో పురుషోత్తముడు అంటే ఏమిటి, ఎందుకు ఆ పేరు వచ్చింది అన్నది ఇక్కడ చెప్తున్నారు ఈ శ్లోకం. ఇంతకుముందు పురుషోత్తముడు ఉన్నాడు, నేను ఉన్నాను అని చెప్పారు. ఇప్పుడు ఆ పురుషోత్తముడు అనే పేరు ఆయనకి ఎందుకు వచ్చింది అంటే, యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమ. క్షరుడు, అక్షరుడు ఇద్దరికీ కూడా నేను అతీతంగా ఉండేవాడిని. నేను అక్షరులు ఇద్దరికీ అతీతంగా దివ్యమైన వాడిని, ఉత్తముడైన కారణంగా నేను అతోస్మి లోకే వేదేచ. సో నేను ఈ ప్రపంచంలో ఇంకా వేదాలలో కూడా ప్రథిత పురుషోత్తమునిగా ప్రసిద్ధి చెందాను, పురుషోత్తముడిగా పేరుకెక్కాను, ఆ పేరు తెచ్చుకున్నాను అని. ఎందుకు క్షరుడు, అక్షరుడు వీళ్ళు అంటే జీవరాశులందరికీ అతీతుడు, దివ్యమైన వాడు అవ్వటం వల్ల భగవంతుడు సర్వోన్నతుడు అవ్వటం వలన ఆయనకు పురుషోత్తమ అనేటటువంటి పేరు వచ్చింది అని ఇక్కడ మనం అర్థం చేసుకోవాలి. ఈ చిత్రంలో మనం ఇక్కడ శ్రీకృష్ణ భగవానుని చూస్తున్నాము. పురుషోత్తముడు అంటే ఎందుకు అంటే సర్వవ్యాపకుడు, సర్వోన్నతుడు, ఈ అందరికంటే కూడా ఉత్తముడు, దివ్యమైనటువంటి వాడు, సర్వోన్నతుడు, సర్వవ్యాపకుడు. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. సో సందేహం లేకుండా ఎవరైతే నన్ను జానాతి పురుషోత్తమం, పురుషోత్తముడినని తెలుసుకుంటారో వాళ్ళు అంటే అసమ్మూఢో, యో మామేవం అసమ్మూఢో, ఎవరైతే నన్ను సందేహం లేకుండా పురుషోత్తముడిని తెలుసుకుంటారో సర్వవిద్ భజతి మాం, వాళ్ళు సర్వభావేన భారత, వాళ్ళు ఎప్పుడు కూడా నన్ను భజించటం అంటే నా యొక్క భక్తిలో సర్వభావేన భారత, అన్ని వేళ వాళ్ళ భావాలన్నిట్లో కూడా ఈ భజించటం, నన్ను భజించటం అనేది ఉంటుంది. అంటే సర్వభావాల్లో ఉంటే సర్వవేళల వాళ్ళు నన్ను అలా పూజిస్తూ ఉంటారు, నా భక్తులుగా ఉంటారు అని చెప్పి భరతవంశీయుడ అంటూ సంబోధిస్తూ అర్జునుణ్ణి
సందేహం లేకుండా నన్ను పురుషోత్తమునిగా ఎవరైతే తెలుసుకుంటారో వాళ్ళు వాళ్ళు సమస్తాన్ని తెలుసుకున్న వాళ్ళు. సో భగవంతుణ్ణి విశ్వాసంతో, పూర్తి విశ్వాసంతో ఎవరైతే నమ్మి తెలుసుకుంటారో వాళ్ళు సమస్తము కూడా తెలుసుకున్న వాళ్ళు. అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు. అలాంటి వాళ్ళు అందుచేత అంటే వాళ్ళకు అంతా తెలిసిన వాళ్ళు కాబట్టి భగవంతుడు అనేవాడిని కంప్లీట్గా వాళ్ళు అర్థం చేసుకుని వాళ్ళు ఎప్పుడు కూడా ఆ భక్తి మార్గంలో ఉంటారు, ఆ భక్తిలో స్థితులై ఉంటారు. ఇతి గుహ్యతమం శాస్త్రం ఇదం ఉక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఇతి గుహ్యతమం శాస్త్రం. సో వేద గ్రంథాలలో చాలా రహస్యమైనటువంటి ఈ భాగం నీకిప్పుడు నా ద్వారా ఇదముక్తం మయానగా నేను నీకు ఇప్పుడు చెప్పాను. ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. సో దీన్ని ఎవరైతే ఈ బుద్ధిని అర్థం చేసుకున్న బుద్ధిశాలులు వాళ్ళు ఎవరు అర్థం చేసుకుంటారో వాళ్ళు బుద్ధిశాలులు అవుతారు. వాళ్ళు కృతకృత్యశ్చ భారత, వాళ్ళ ప్రయత్నాలన్నీ కూడా సఫలమవుతాయి, పరిపూర్ణతను పొందుతాయి, కృతకృత్యులు అవుతారు అని చెప్పేసి చెప్తున్నారు. సో ఈ గుహ్యతమమైనటువంటి రహస్యమైనటువంటి ఈ శాస్త్రము అన్నిట్లోకి రహస్యమైన దాన్ని ఇప్పుడు నా వల్ల ఇదముక్తం మయానగా నా వల్ల నీకు లభించింది. ఈ బుద్ధి ఎవరైతే తెలుసుకుంటారో వారు బుద్ధిమంతులు అవుతారు. వాళ్ళ యొక్క ప్రయత్నాలన్నిట్లో వాళ్ళు కృతకృత్యులు అవుతారు, అంటే పరిపూర్ణతను పొందుతారు వాళ్ళ ప్రయత్నాల్లో. ఓ పాపరహితుడా, వేద గ్రంథాల్లో చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీనిని ఎవరైతే అర్థం చేసుకుంటారో వారు తెలివైన వాళ్ళు, బుద్ధిమాన్ అవుతారు. తర్వాత కృతకృత్యశ్చ భారత, వాళ్ళ ప్రయత్నాలన్నీ పరిపూర్ణతను పొందుతాయి అంటూ చెప్తున్నారు. ఇది ఈ 15వ శ్లోకము. పురుషోత్తమ యోగ 15వ అధ్యాయం పురుషోత్తమ యోగము ఒక ముఖ్యమైనటువంటి అధ్యాయము, భగవంతుడి అధ్యాయం కాబట్టి చివరకు పురుషోత్తముడు అంటే ఏమిటి అన్నది, ఎందుకు పురుషోత్తముడు అనే పేరు వచ్చింది, సర్వోన్నతుడు సర్వవ్యాపకుడు కాబట్టి అక్షరులు అందరిలోకి కూడా ఉత్తముడు దివ్యమైన వాడు అవ్వడంతో పురుషోత్తముడు అనేటటువంటి పేరు వచ్చింది. ఆయన అన్ని గ్రహాలలోనూ నేను ఉన్నాను, అన్ని జీవులలోనూ జఠరాగ్నిగా ఉన్నాను అంటూ మనకి ఇంకా కొన్ని విషయాలు ఇక్కడ చెప్పారు. ఆ తర్వాత అశ్వత్థ వృక్షాన్ని చూసాము, అది కోరిక అనే దాని మీద ప్రతిబింబిస్తుందని, ఆ తర్వాత దాని యొక్క పోషణ ఎవరు అంటే త్రిగుణాలతో పోషించబడుతుంది, సత్వరజ తమో గుణాలతో అని. ఆ తర్వాత దాని యొక్క కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలని, దాని యొక్క రూట్స్ అంటే వ్రేళ్ళన్నీ కూడా కామ్యకర్మల సూచిస్తూ ఉన్నాయి. మనం ఏ రకంగా కామ్యకర్మలతో బంధించబడతామో అలా ఈ వేళ్ళను చూస్తే అవి అలా ఉన్నాయని చూసాము. పైన ఉన్న బ్రహ్మలోకము, మధ్యలో ఉన్నది భూలోకము మనుష్యులు, కింద ఉన్నది ఇంద్రలోకాలు జంతురాజ్యం మనం అని చెప్పేసి చూస్తున్నాము. ఇది అశ్వత్థ వృక్షం. సో ఈ 15వ శ్లోకం అధ్యాయం ఇంతటితో సమాప్తం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అయితే ఇంకొకటి చూడొచ్చు మనము, అది